ఒకవేళ ఈ ఆరాధనకు వచ్చిన నీ బ్రతుకులో నువ్వు నమ్మిన స్నేహితుడే వ్యాపారంలో నిన్ను మోసం చేసాడేమో, నీ తోబుట్టువులే తప్పుడు కాగితాలు రాయించుకొని నీ కష్టార్జితాన్ని దోచుకొని నీ కుటుంబం నీ సంసారం చితికిపోవాలని, నీ దీపం ఆరిపోవాలని రకరకాలుగా వాళ్ళు ప్రయత్నం చేశారేమో. ఒక శుభవార్త, ప్రజలంతా నీ దీపాన్ని ఆర్పాలని ప్రయత్నం చేస్తూ ఉంటే ఓ మాట చెప్పంటారా, దేవుడు వెలిగించిన దీపాన్ని ఎవ్వడూ ఆర్పలేడు. ఏ చీకటితో వచ్చావో నాకు తెలియదు. ఆర్థిక సమస్యలనే చీకట్లో చిక్కుకున్నావేమో, డ్రగ్స్ అనే చీకట్లో చిక్కుకున్నావేమో, ఫోర్నోగ్రఫీ అనే చీకట్లో చిక్కుకున్నావేమో, మత్తు పదార్థాలు అనే చీకట్లో చిక్కుకున్నావేమో. ఏ చీకట్లో చిక్కుకొని ఈరోజు ఆరాధనకు వచ్చావో నాకు తెలియదు. ఎవరికో షూరిటీ ఉండి కొన్ని లక్షల రూపాయలు నష్టపోయి అప్పుల వలయం అనే చీకట్లో ఒకవేళ చిక్కుకున్నావేమో. ఈ చీకటిని చూసి నా జీవితకాలం అంతా ప్రయాసపడినా ఈ చీకటిలో నుంచి బయటకు రాలేనయ్యా, ఈ చీకటి నన్ను మింగేస్తుంది, ఈ చీకటి అనుభవించే కంటే చచ్చిపోతే పోయిద్దిగా, ఊరేసుకొని చచ్చిపోతే పోయిద్దిగా. ఏదో ఒక విషయాన్ని తీసుకొని ఒక్క క్షణం కళ్ళు మూసుకుంటే క్షణంలో నేను చచ్చిపోతా కదా. నా బ్రతుకును చీకటి ఆవరించిందయ్యా, బ్రతికే కంటే చస్తే మేలని మీలో ఎవరైనా చావు కోరుకొని ఈ ఆరాధనకు వచ్చారా? ఈ చీకటిలో నుంచి నేను బయటకు రాలేనని కృంగిని స్థితిలో ఈ ఆరాధనకు వచ్చారా? ఒక శుభవార్త, నీవు అనుభవించే చీకటి ఎంత గొప్పదైనా ఎంత బలమైనదైనా ఆ చీకటి నీ దేవుని కంటే గొప్పది కాదు, నీ దేవుని కంటే బలమైనది కాదు. నేను ప్రకటించే ఈ దేవుడు నీ గాఢాంధకారపు చీకటిని మధ్యాహ్నకాల తేజస్సులాగా మార్చగలుగుతాడు. ఎంత కటిక చీకటి నిన్ను ఆవరించినా ఇక నా వల్ల కాదయ్యా, ఈ భర్త మారడో, 20 సంవత్సరాలు ఓపిక పట్టా, ఇంకా మారతాడని నిరీక్షణ ఏముందయ్యా? ఈ పిల్లలు మారరు, నా ఆర్థిక స్థితిగతులు ఇంతే, ఎంత కష్టపడినా ఎక్కడ వేసిన గొంగలి అక్కడే, నిరాశ నిస్పృహతతో కృంగిన స్థితిలో, సర్వం కోల్పోయిన స్థితిలో, చీకటి కమ్ముకున్న స్థితిలో ఈ ఆరాధనకు వచ్చావేమో. తల్లి, కొంచెం కాలం ఓపిక పట్టమ్మా, కొంచెం కాలం నిరీక్షించు, కొంచెం కాలం ఎదురు చూస్తూ ఉండు. ఈరోజు ఎంత గాఢాంధకారపు చీకటి నువ్వు అనుభవిస్తున్నావో రాగల కాలములో ఆ చీకటి అంత వెలుగుగా దేవుడు మారుస్తాడు. నీ చీకటిని తరిమివేసి నీ బ్రతుకును వెలుగుతో నింపగలిగిన జ్యోతిర్మయుడుగు దేవుడి దేవుడు. దావీదు పాడాడే, నా దీపమును వెలిగించువాడవు, నా చీకటిని వెలుగుగా చేయువాడవు. దావీదు పాడిన పాటే ఒకానొక రోజు నీ నోట నా దేవుడు ఉంచబోతున్నాడు.